ญาติโยมต้านตังหลาย ฝนตกหยุดไปพ่องละ เป๋นว่าเมฆก้อนนี้ลออยู่บนหัวนี่ จึ่งอยู่นี่ เดี๋ยวนี้มืดละ มืดแล้วก็ลงมาปกปักปกปักอ่อยมา เม็ดจั๊ดใหญ่ ลมปึ้งไปทำอะ แล้วก็ผ่อตังใต้ก็บ่มีเค้าว่าจะฝนลง เป่งอยู่ ผ่อไปตังวันออกแจ่งใต้ก็เป่งอยู่ แต่ว่าเลาะไปตังปุ้นเน่อ โอ้ เลาะไปตังอันผาจ้อโป่งจ้อไปตังปุ้นอะ ไปตังแม่วางสันป่าตองปุ้นอะ ก็เดี๋ยวน่าจะเถิง หางดงกา ในเวียงก็เดี๋ยวก็ มันจั้งไปหยอดลงตังปุ้นอะ ตังหางดงขึ้นเหนือปุ้นอะ เดี๋ยวหล่อนี่มันบ่แต๊บ่ว่าบ่ตก ญาติโยม อ่อยมาหน้อย เมฆลอยตั๋วขึ้นไป ไปหยอดลงปุ้นเหีย โย่งโยะไปลงปุ้นเหีย ในเวียงก็ก่ำลังมืดอี้เนาะ เอามาฟังกั๋นต่อ ศรัทธาญาติโยม ไปเถิงต๋อนไหนตะกี้ ไปเถิงต๋อนตี้ว่าเฮาจะต้องอดทน ตี้เขามาตำหนิติเตียน ตี้เขาด่าเขาว่าเฮานี่คือเขาทดสอบเนาะ ทดสอบบารมี ทดสอบขันติเฮา ถ้าเฮาทนบ่ได้ เฮาก็สอบตก เพราะหลักของโลกมีอยู่ว่า ผู้ไม่ถูกด่าไม่มีในโลก ผู้ไม่ถูกนินทาไม่มีในโลก อันนี้แน่นอน อย่าว่าแต่คน ตะวันยังโดนด่าเนาะ แดดยังล่ำเหลือ อย่างหลวงป้อว่าแต่เจ๊า ป้อพระครูอธรวิสุทธิคุณ เจ้าคณะอำเภอหางดง หลวงป้อบรรยายแต่เจ๊าว่า จะไปด่าเน่อตะวันนะ เปิ้นหื้อกุณนะ ตะวันก็โดนด่า ญาติโยมท่านทั้งหลาย แล้วฝนตกอะ ฝนตกนักคนก็ด่า ฝนบ่ตกคนก็ด่าอะ เนาะ ศรัทธาญาติโยมท่านสาธุชน โอ้ บางทีเฮาก็มาพิจารณาผ่อแล้วเนี่ย อ๋อ เฮาจะต้องอดทน บางเตื้อบางทีเฮาผ่อข่าว เสพข่าวหนังสือพิมพ์ วิทยุโทรทัศน์ เปิ้นออกมา มีหลายอย่าง บางทีมีคนอู้มาเลยก็มี อย่างบางทีมีข่าวตังวัดตังวา ตังพระตังเณรนักๆ อะ นะ บางทีว่าหื้อพระเณรไปเสียหายเป๋นอลัชชีพ่องเนี่ย อย่างนี้ก็มี นะ ว่าไปเลย นะ ทีนี้ก็มาพิจารณา พิจารณาว่า เอ้า เขามากล่าวมาว่าอย่างนี้ ทดสอบความอดทน บ่เป๋นหยัง นะ บ่ควรจะเอาความตุ๊กข์นั้นมาเพิ่มหื้อกับตั๋วเอง นะ เฮาต้องมีความอดทน เฮาก็พิจารณาผ่อกะ นะ ถ้าบ่มีพระเตวทัต บารมีพระพุทธเจ้าจะไปยิ่งใหญ่อย่างอี้จะได้ ละครฉากนึ่ง ถ้าบ่มีตั๋วโกง ถ้าบ่มีตั๋วฮ้าย นางเอกพระเอกจะไปเด่นขึ้นมาได้จะได้อะ เหมือนเดียวกั๋นน่ะ พระองค์สร้างขันติบารมี ก็ต้องมีเตวทัตมาขัดขวาง จะว่าหยังกับฟ้ากับฝน ฝนตกเขาก็ด่า ฝนแล้งเขาก็แช่ง หนาวเขาก็ว่า ฮ้อนเขาก็ด่าอะ อันนี้ก็หื้อนึกเถิงในใจ๋เฮาว่า เฮาจะประพฤติเยี่ยงพระอริยะเจ้าตังหลาย เพื่อมีความอดทนต่อกรรมล่วงเกินใดๆ เหมือนพญาจ๊างตี้เข้าสู่สงคราม ก็จะต้องมีบาดแผลเนาะ ต้องมีกระทบกระทั่ง ต้องเข้าสู่สงครามแล้วอะ ต้องมีบาดแผล ฉะนั้นจะต้องอดทน ศรัทธาญาติโยมนะ ยิ่งยุคบ่าเดี่ยวเนี่ย โอ้ มีธรรมะหื้อนัก ญาติโยมต้านสาธุชน คุณธรรมก็จะต้องมีหื้อสูงขึ้นไป ญาติโยมต้านตังหลาย สิ่งตี้เฮาอาศัย ตี้เฮามีความจ๋ำเป๋นตึงวันนี้ ตี้ขาดบ่ได้นั่นก็คือหลักธรรม คือธรรมะ อาหารนี่ยังอดได้หลายวันนะ อย่างตี้เปิ้นอดอาหารน่ะ เป๋นเดือนปู้นเนี่ยเนาะ อดอาหาร เฮาบ่กิ๋นเมื่อเจ๊า เฮาบ่กิ๋นเมื่อตอน เฮาบ่กิ๋นเมื่อตอน เฮาบ่กิ๋นเมื่อแลง อดอาหาร บางทีอดตึงสามมื้อ ป๊นไปวัน อดได้ ขาดอย่างอื่นนี่ได้ เฮามาผ่อตี้อินเดียนี่ ลัทธิบางลัทธินี่ บ่ใส่เสื้อผ้า บ่นุ่งผ้านุ่งครัว บ่ยอมใส่เครื่องปกปิดร่างกาย ปัจจัยสี่ บ่ว่าอาหาร เสื้อผ้า ตี้อยู่อาศัย หมู่เนี่ย มันเป๋นสิ่งตี้มนุษย์เฮาขาดบ่ได้เนาะ ตึงสี่อย่างเนี่ย มนุษย์คนเฮาขาดบ่ได้ เปิ้นเลยฮ้องว่าปัจจัยสี่เป๋นเครื่องอาศัย มีความจ๋ำเป๋นสำหรับชีวิตเฮา ชีวิตของมนุษย์เฮาจะต้องอาศัยมอกปัจจัยสี่นี้ยังบ่ปอเตื้อ มนุษย์เฮาจ๋ำเป๋นจะต้องอาศัยปัจจัยตี้ห้า หลายคนลองนึกว่า ญาติโยมลองนึกในใจ๋ลอ ว่าตึงวันนี้ญาติโยมมีความจ๋ำเป๋นก่อ ปัจจัยตี้ห้าเนี่ย แล้วนึกว่าอะหยัง อ๋อ ปัจจัยตี้ห้านี่ ลองนึกในใจ๋แล้วก็คำตอบจะตรงกับตี้อาตมาจะอู้นี่ก่อ ปัจจัยสี่นี่แน่นอนนะ อาหาร เสื้อผ้า ตี้อยู่อาศัย ยารักษาโรค อันนี้ก็มีความจ๋ำเป๋นแล้วก็ขาดบ่ได้กู้คนอะ มันก็ พระก็ต้องมีเครื่องอาศัย ปัจจัยสี่ ปัจจเวกข์ เวลาเปิ้นพิจารณา อาหาร บิณฑบาต จีวร เสนาสนะ คีลานเภสัชเนี่ย เนาะ ปฏิสังขา โยนิโส จีวรัง ปฏิสังขา โย ปิณฑปาตัง ปฏิสังขา โย เสนาสนัง ปฏิสังขา โย คีลานเภสัชชัง อันนั้นก็ปัจจัยสี่อะ โดยทั่วไปนี่ขาดบ่ได้มันก็ แล้วสิ่งจ๋ำเป๋นตี้ว่าปัจจัยตี้ห้านี่ญาติโยมว่าหยัง หลายท่านก็คงจะตอบว่าโทรศัพท์อี้กา เป๋นปัจจัยตี้ห้า ขาดบ่ได้แต๊ว่าโทรศัพท์นี่ โทรศัพท์ตี้มีอินเทอร์เน็ตพร้อมเนี่ย ไปตี้ไหนถ้าลองบ่มีโทรศัพท์นี่ โอ้ เดือดร้อนวุ่นวาย เกยไปตี้ไหนตี้เฮาบ่จ๋ำเป๋นต้องใจ๊โทรศัพท์ก่อ นะ อาตมาเขาเกยไปแล้ว นาเกียนปะญาติโยม สัญญาณบ่มีเลยนะ แต่บ่าเดี่ยวนี้ถ้ามีละ ไปมาก่อน สัญญาณนี่มันถ้าถามหาเนาะ สัญญาณโทรศัพท์ บ่ถ้าไปนับอินเทอร์เน็ตอะ เดี๋ยวนี้น่าจะมีละ แต่เหมือนสมัยแต่ก่อนนี่กะ จุดตี้อับอะ อับสัญญาณน่ะ ติดต่อใผก็บ่ได้เลยอะ เปิ้นก็บ่จ๋ำเป๋นอะ ในตี้วิถีชีวิตของเปิ้นอะ ไปสวนไปต้งปู้นเนี่ย บางทีจ๋ำเป๋น ใผก็บ่ใจ้จะโทรหา เอาโทรศัพท์ไว้บ้านปู้นเนี่ย เอาใจ๊คราวจ๋ำเป๋น อย่างหมู่เฮา วิถีของหมู่เฮานี่ แจ้งบ่แจ้งมานี่ หน้ายังบ่ตันได้ซ่วยอะ งมหาโทรศัพท์เลยอะ เนาะ ส่งดอกส่งดวงส่งหยังกั๋นไป วิถีต่างกั๋น อันนั้นก็เป๋นแถมส่วนนึ่ง ปัจจัยตี้ห้า แต่กำตอบตี้จะนำมาอู้นี่ ปัจจัยตี้ห้านี่คือตี้เปิ้ง ตี้เปิ้งของมนุษย์นั้นคือศาสนา บ่ว่าจะศาสนาใดอะนะ มนุษย์เฮายังต้องมีตี้เปิ้ง เป๋นปัจจัยตี้ห้า เป๋นตี้เปิ้งตางใจ๋ เพราะบางคนถึงแม้จะพร้อมด้วยปัจจัยทั้งสี่หมด แต่ก็ยังมีความตุ๊กข์ใจ๋อยู่ บ่ใจ้ตุ๊กข์ก๋ายนะ ก๋ายสบายเนาะ ตุ๊กข์ตางก๋ายบำบัดด้วยปัจจัยสี่ แต่ตุ๊กข์ตางใจ๋ต้องบำบัดด้วยปัจจัยตี้ห้า นั่นคือศาสนา ถ้าว่าเฮาเป๋นพุทธศาสนิกชน คนไทยส่วนใหญ่นี่ก็ เปิ้นก็ยึดในพระรัตนตรัย ก็คือพระพุทธ พระธรรม พระสงฆ์ เป๋นตี้เปิ้ง เป๋นสรณะอันประเสริฐเนาะ เมื่อจะย่อหรือว่าหล่อหลอมพระรัตนตรัยตึงสามนี้ อันนั้นก็คือเหลือแต่พระ พระพุทธ พระธรรม พระสงฆ์ ถ้าจะย่อออกมาก็เหลือกำว่าพระ ต้องมีพระไว้ในใจ๋ กำว่าพระนั้นก็คือสิ่งตี้ประเสริฐ คนตี้นับถือพุทธศาสนานี่ จะต้องเซาะแสวงหาเอาความประเสริฐมาใส่ตั๋ว ก็คือกึ๊ดจะอะหยัง เยียะอะหยังก็ต้องกึ๊ดแต่เรื่องตี้ประเสริฐเนาะ จะอู้อะหยังก็อู้แต่เรื่องตี้ประเสริฐ จะทำอะหยังก็ทำแต่เรื่องตี้ประเสริฐนะ ก็เลยได้จื้อว่าเป๋นคนตี้ประเสริฐ หรือว่าคนมีศาสนาเป๋นมีตี้เปิ้ง คนตี้หมั่นไหว้พระสวดมนต์อยู่สม่ำเสมอ ก็ว่าคนตี้หุมตี้ชอบห้อยพระแขวนพระไว้กับคออยู่ตลอดเวลานะ แต่ว่าบางทีกึ๊ดบ่ประเสริฐ อู้บ่ประเสริฐ ทำบ่ประเสริฐ อันนี้ก็ยังบ่ฮ้องว่าผู้มีตี้เปิ้งอันประเสริฐ ขอหื้อสังเกตคนมีพระ คนนับถือพระ เวลาจะอยู่จะกิ๋น เวลาจะอู้ เปิ้นก็อยู่กิ๋นแบบพระ อู้แบบพระนะ คือทำแบบคนมีธรรมะ จะเคี้ยวจะกิ๋น จะแต่งจะย่อง อะเนาะ อันนี้เปิ้นจะมีแนวปฏิบัตินะ อันนี้มีความพึงพอใจ๋ในก๋านตี้จะมาพิจารณาเนาะ อันนี้ญาติโยมตังหลายจะกิ๋นจะใจ๊เวลา ยาฮักษาโรคเปิ้นก็หื้อเหมาะแก่โรค แก้โรคได้แต๊ บ่ใจ้แก้ชั่วคราว อย่างก๋านกิ๋นเหล้าแก้เจ็บแอว มันคนละเรื่องเลยอะ เนาะ เป๋นก๋านแก้ตี้บ่ประเสริฐอะนะ ญาติโยมต้านสาธุชนต้านตังหลาย อันนี้เฮาควรจะมีหลักยึดถือ คือว่าเอาศาสนาเนี่ยมาเป๋นหลักยึดเหนี่ยวจิตใจ๋ คนเฮานี่เวลาป๊นวัยหนุ่มวัยสาวมาแล้ว ได้ผ่านชีวิตมาโชกโชน ผ่านฮ้อนผ่านหนาว ผ่านหลายช่วงฤดู ฝนก้า แดดก้า เนาะ หนาวก้า บางทีผ่านมานักได้ฮับความสุขสมใจ๋แล้ว บางทีก็ยังถูกความกั๋วเข้ามาบั่นทอนจิตใจ๋ ทำหื้อเฮาบ่มีความสุข หื้อวิตกกังวลไปต่างๆ นานา กั๋วแก่ กั๋วเจ็บ กั๋วก๋านพลัดพราก อี้เนาะ ศรัทธาญาติโยมต้านตังหลาย บางทีความกั๋วนี่มันเป๋นความกังวลเนาะ ศรัทธาญาติโยม เฮาลองพิจารณาผ่อก่า เฮาเกิดได้มาเป๋นมนุษย์เนี่ย ถือว่า โอ้ ดีตี้สุดแล้ว ก๋านได้ซึ่งความเป๋นมนุษย์นี่นะ คนสมัยก่อนนี่ ขอโต้ษนะญาติโยมนะ เจื้อว่าต๋ายแล้วเกิด ก็เลยกั๋ว เปิ้นก็เลยกั๋วบาป เปิ้นยินดีในก๋านทำบุญ ปากั๋นทำบุญเปื้อจะอาศัยบุญเนี่ย หื้อไปเกิดในตี้ดีเนาะ อันนี้ยิ่งไปกว่านั้น คนสมัยก่อนนี่เปิ้นเจื้อว่าสัตว์อาจจะปิ๊กมาเป๋นคน คนอาจจะปิ๊กไปเป๋นสัตว์ อันนี้แน่นอน สัตว์ได้ปิ๊กมาเป๋นคนเนี่ย คนได้ปิ๊กไปเป๋นสัตว์ อันนี้โดยกรรม โดยกรรมตี้ตั๋วเองทำ มาในยุคหลังๆ ละอ่อนรุ่นใหม่ คนสมัย หันเรื่องต๋ายเรื่องเกิดนี่เป๋นเรื่องตลกขบขันไปเหียเนาะ แต่ในปัจจุบันนี้เฮาก็มีหลักฐาน เฮามีเหตุผลยืนยันได้ว่า คนต๋ายแล้วไปเกิดเนาะ เวียนต๋ายเวียนเกิดกั๋น จ๋นกว่าจะดับเหตุบ่หื้อไปเกิด บ่ต้องอย่างอื่นไก๋อะ ญาติโยมต้านตังหลาย เฮามาผ่อก๋านต๋ายก๋านเกิดของน้ำ ตี้เฮาจะเอามาเทียบกั๋นได้เนี่ย ญาติโยม น้ำรวมตั๋วกั๋นเป๋นก้อนอยู่บนฟ้าปู้นนะ ฮ้องว่าเมฆอะ จุติหรือว่าต๋าย ต๋ายจากต๊องฟ้าลงมาเกิดเป๋นมนุษย์ ก๋ายเป๋นน้ำฝนเนี่ย ตี้ตกมาตะกี้เนี่ย นั่น ฟ้าฮ้องเฮ้ย ฟ้าฮ้องตางใต้ ตะวันออกเฉียงใต้นี่มาแน่ ถ้ามาจุดนี้ ถ้ามาตางใต้นี่บ่เถิง หายตาลี่เนี่ย ถ้ามาตางตะวันออกเฉียงใต้อี้นะ เถิงแน่ โดยรอ สังเกตมาหลายปี๋แล้ว ขะลึ่ง ขะลึ่งแล้วเนาะ ญาติโยมเนาะ โอ้ เดี๋ยวนี้ตังบ้านโฮ่งนี่ถ้าจะตกละ ตังบ้านโฮ่ง ตังลี้ถ้าจะตกละ อ่ะ มันเป๋นหยัง เถิงเวลานั้นค่อยว่ากั๋น เดี๋ยวเอาปัจจุบันไว้ก่อนเนาะ เอาเหตุก๋ารณ์ว่าเนาะ ญาติโยม ถ้าว่าขะลึ่ง ขะลึ่ง ใก้เข้า ใก้เข้า มันรุนแรงก็เป๋นว่าต้อง วันนี้ต้องดับไปโดยปริยาย บ่าเดี่ยวนี้มันยังดีอยู่ อินเทอร์เน็ตก็ดี ไฟฟ้าก็ดี ขอหื้อป๊นชั่วโมงนี้ไปก่อนเต๊อะเนาะ อู้เถิงน้ำ น้ำก็ขึ้นไปลอยอยู่บนฟ้า ฮ้องว่าเมฆ จากฟ้าลงมาเกิดเมืองคนว่าเป๋นน้ำฝนนั่น จุติจากอากาศเนาะ ต๋ายจากอากาศลงไปเกิดในบ่อ ฮ้องว่าน้ำบ่อ เกิดในต้อ ฮ้องว่าน้ำต้อ เกิดในคลองว่าน้ำคลอง เกิดในหนองว่าน้ำหนอง ในบึง ห้วยหนองคลองบึง เอาไปต้ม แป๋ว่าน้ำฮ้อน เออ นั่น เอาไปสูดใส่ตู้เย็น เอาน้ำเย็นมากิ๋น เอาสีเขียวเข้าใส่ ฮ้องว่าน้ำเขียว เอาสีแดงเข้าใส่ว่าน้ำแดง อย่า น้ำเขียว น้ำแดง เป๊ปซี่ โคลา แฟนตา ไมโล โอวัลติน มิรินดา กาแฟ อี้นะ กิ๋นเข้าไปในต๊อง ออกมาฮ้องว่าปัสสาวะ หันก่อ เออ นั่น รดลงดิน อากาศโดน อากาศโดนแดดเผา ความฮ้อนตี้ทำหื้อปัสสาวะนั้นแตกก๋ายระเหยเป๋นไอ ไอนั้นก็ลอยไปรวมตั๋วกั๋นเนาะ อย่างนั้นฝนตกลงมาสู่ดินก็เป๋นไอ เป๋นไอน้ำลอยกั๋นไปบนท้องฟ้า รวมกลุ่มกั๋นเป๋นก้อนเมฆหันก่อ ตกลงมาเป๋นฝนหันก่อ ญาติโยมตังหลาย เออ คนเฮาก็อย่างเอี้ย ต๋ายๆ เกิดๆ เกิดแล้วก็ต๋าย เกิดมาแล้วควรทำความดีใส่ตั๋ว ถ้าทำความดีใส่ตั๋วก็ฮ้องว่าเป๋นคนดี ถ้าทำความชั่วใส่ตั๋วก็ฮ้องว่าคนชั่ว คนดีต๋ายไปแล้วก็ไปเกิดสุคติ คนชั่วต๋ายไปแล้วก็ไปเกิดทุคคติ คนตี้มีจิตใจ๋เยี่ยงสัตว์ โหดเหี้ยม ใจ๋ดำอำมหิต ต๋ายไปแล้วก็ไปเกิดเป๋นสัตว์ เพราะว่าเกิดเป๋นคน แต่ใจ๋โหดเหี้ยมอะ เนาะ คนตี้คดโกง ต๋ายไปก็เป๋นเปรต นะ ศรัทธาญาติโยม คนตี้บ่กล้าตี้จะทำบุญสุนตาน ต๋ายไปก็เป๋นอสุรกาย แปลว่าไม่กล้าปรากฏกาย เปิ้นว่า เอามานะ มานั่งเพนะ บ่ สดไปอยู่ปู้น ซุมมืดปู้น มา มา ตุ๊เจ้ามาแล้ว มาฟังธรรมนะ เอาไปเต๊อะ เต๊อะ บ่เต้าใดนะ ธรรมะธัมโมนี่นะ อันนี้เป๋นอสุรกาย ไม่ปรากฏกายอะ เออ สอบอยู่ซุมมืด ตี้แจ้งบ่อยู่ มาเพนะนะ มา มาจุดเตียนจุดธูปนะ เอาเต๊อะ เอาเต๊อะ เนี่ย ปู๊น ไปอยู่ปะซุมมืดปู๊นละ ญาติโยมตังหลาย ฆ่าสัตว์ตัดชีวิตต๋ายแล้วก็ไปเกิดในนรก คนใดคนนึ่งจะมีโอกาสเกิดมาเป๋นมนุษย์นี่ยากว่ะ กิจโฉ มนุสสะปฏิลาโภ ก๋านได้เกิดมาเป๋นมนุษย์เป๋นของยาก ยากเต้าใด อุปมาเหมือนงัว ตี้มาเป๋นมนุษย์เนี่ย มีก้าเต้ากับเขางัวอะ ไปลงอบาย มีก้าเต้ากับขนงัว ขนงัวกับเขางัวอันใดนัก ขนงัวนัก เนาะ ต้องมีบุญแต๊ๆ อย่างหมู่เฮา เฮาได้เกิดมาเป๋นมนุษย์จาติเนี่ย เพราะเฮามีบุญแต๊ๆ โล เฮามีบุญ เฮาเถิงได้มาเกิดเป๋นมนุษย์ ผ่านก๋านคัดกรองมาโล ผ่านยากมาอย่างนึ่งแล้วนะ ญาติโยม คือเกิดมาเป๋นมนุษย์แล้ว เฮาต้องฮักษา ฮักษาความเป๋นมนุษย์นี่หื้อดี บ่ดีก๋ายร่างไปเป๋นเปรต เป๋นอสุรกาย เป๋นเดรัจฉาน หรือบ่อั้นอาจจะไปตกมนรกนะ ต้องฮักษาดีๆ สภาพมนุษย์นี้ เนาะ ความเป๋นอยู่ของสัตว์ผู้มีอันจะต้องอยู่ในสภาวะยากอันต่อมา ญาติโยม เถิงแม้ว่าเฮาจะได้มีโอกาสเกิดมาเป๋นมนุษย์แล้วก็ต๋าม คนบางคนบ่กอง ขอโต้ษนะ คลอดออกมา เกิดออกมา ลูกตกฟากแม่ตากหงายอะ บางคนเกิดมา เนาะ ยังบ่ตันได้ตั้งจื้อเนี่ย เป๋นหยังบ่ฮู้ บางคนไปได้จื้อเหียวันสองวัน ไปแจ้งจดจื้อวันสองวัน เสียชีวิตไปอะ บางคนอยู่ได้เดือนสองเดือน บางคนอยู่ได้ปี๋สองปี๋ บางคนก่ำลัง โอ้ ป้อแม่ก่ำลังฮัก น่าฮัก ก่ำลัง โอ้ เป๋นตี้เปิ้งของป้อของแม่ มาปะอุบัติเหตุ บางคนก่ำลังฮ่ำก่ำลังเฮียนเนี่ย ก็คือจะมีชีวิตอยู่หลุดรอดมาเป๋นหนุ่มเป๋นสาวมาจ๋นเถิงเฒ่าแก่ มาจ๋นเถิงได้เป๋นอุ๊ยเป๋นปู่เป๋นย่านี่มันยากนา เพราะชีวิตของเฮานี่มันมีอันตรายรอบด้านเนาะ เดี๋ยวซ้ำฮ้าย แวดใต้แวดเหนือ โรคนั้นโรคนี้ ขาดอากาศก็บ่มีอะ ขาดอาหารก็บ่มีอะ ตี้เฮาอยู่รอดมาได้ทุกวันนี้เพราะบุญแต๊ๆ บุญนักหนาเนาะ บุญนักหนาตี้ฟันฝ่าอันตรายมาได้อะ บุญตี้เฮาฝ่าฟันอันตรายตี้เกิดจากธรรมชาติ แดด ลม โรคภัยไข้เจ็บ อุบัติเหตุ รอดมาหลายครั้งแล้วเนี่ย ชีวิตของเฮานี่มันเป๋นของน้อยโล ศรัทธาญาติโยม ชีวิตเป๋นของเปราะบาง เฮาจะต้องทะนุถนอมนา เนาะ ฮักษาหื้อดีเนาะ ต้องประคับประคองไว้หื้อดีเนี่ย สมบัติเมาะมีก้า เพราะเฮามีสมบัติ คือกฎธรรมดา แต่เกิดตี้อยู่กับเฮาเนี่ย กฎตั๋วนี้คือ เกิดมาแล้วต้องแตกสลายไป เฮามีความพลัดพรากจากกั๋นไปเป๋นธรรมดา ก๋านตี้เฮายังบ่เจ็บบ่เป๋นอะหยังจ๋นเถิงปัจจุบันทุกวันนี้ ก็เพราะบุญตี้เฮาฮักษา บุญเลี้ยงดู บุญค้ำชู เนี่ย ศรัทธาญาติโยม พระองค์ในตางพุทธศาสนา องค์พระสัมมาสัมพุทธเจ้า พระองค์ก็ทรงวางไว้ว่า ความเป๋นอยู่ของสัตว์ ผู้มีอันจะพึงจากโลกนี้ เป๋นสภาวะเป๋นของยาก บ่าเดี่ยวนี้ญาติโยมตังหลาย เฮาได้ของยากมาแล้วสองอย่าง นึ่ง เกิดเป๋นมนุษย์ยาก สอง ประคับประคองชีวิตหื้ออยู่ได้ปลอดภัย เนาะ เนี่ย รอดป๊นจากเสนาใหญ่พญามัจจุราช เป๋นก๋านผ่านยากมาแล้วสองยาก เฮาควรจะทะนุถนอมฮักษาป้องกั๋นชีวิต หื้อมั่นคงยืนยง อยู่ตราบนานเท่านาน เปื้อชีวิตตี้เฮาได้มายากๆ เนี่ย หื้อมันคุ้มค่า คือ เยียะหื้อชีวิตของเฮานี่ หื้อเกิดประโยชน์แก่ต๋น ประโยชน์ แก่คนอื่นผู้เกี่ยวข้อง อย่างป้อแม่ผู้หื้อชีวิตเฮา รวมไปจ๋นเถิงญาติปี้น้องเปื้อนฝูง มิตรแก้วสหายคำ สังคม พระศาสนาเนี่ย เถิงจะได้จื้อว่าใจ๊จีวิตคุ้มค่ากับก๋านตี้เกิดมายากเย็นแสนเข็ญเนี่ย ศรัทธาญาติโยมเนาะ พอเวลาแล้วหมดลงเหียละ อู้ไปก็ม่วนไป หมดลงไป 1 ชั่วโมง ก็เดี๋ยวไปต่อกั๋นในชั่วโมงตี้สอง ฟั่งไหลหนีไปไหนเต๊อะเน่อ ญาติโยมเน่อ